พ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิบ่า Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 3 พฤศจิกา 68 เด้อพี่น้องเด้อนี่ สำหรับงวดวันที่ 3 เนาะพี่น้องเนาะ กลับมาเบิ่งนำกันเนาะ ผลมันออกเมื่อคืนนี่เนาะพี่น้องเนาะ สำหรับข้างบนออก 226 เนาะ ข้างล่างออก 12 226 ข้างล่าง 12 เนาะ ให้เด่น 9 กับ 0 เนาะพี่น้องเนาะ แต่ว่าบ่เข้าเนาะพี่น้องเนาะ 6 กับ 9 มันก็ตัวเดียวกันเนาะ ถ้าว่าไผไปกลับหัวก็ต้องสิปังเนาะพี่น้อง ส่วนชุดวินเนาะนี่ 81 กับไผไปตัดเล่นก็ต้องสิปังเนาะพี่น้องเนาะ นี่สำหรับชุดวินเนาะนี่ ก็เข้าที่ 12 เนาะพี่น้องเนาะ อ่ะ เพราะฉะนั้นก็ไปกันต่อเนาะ ของงวดวันที่ 5 พฤศจิกา 68 เด้อพี่น้องเด้อ วันนี้ก็ตามกันต่อเนาะครับเนาะ สำหรับวันนี้ก็ต้องขอโทษขออภัยนะครับเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง มีเข้ามีหลุดเนาะพี่น้องเนาะ อ่ะ ตามกันต่อเลยพี่น้อง งวดวันที่ 5 เนาะ บัดนี้ 5 พฤศจิกา 68 เนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเฮาสิตามกันต่อเนาะพี่น้อง ก็ FC บ่าวภูมิก็หายไปโดนหลายเนาะพี่น้องเนาะ FC บ่าวก็ได้ บ่าวบ่ได้ค่อยลงแนวทางเนาะ FC ก็เลยหายไปเบิดเนาะพี่น้อง ก็มาตามกันต่อเนาะ งวดวันที่ 5 เด้อพี่น้อง สำหรับหวยลาวพัฒนาเนาะ มาเบิ่งเด่นนำกันเนาะ ว่าสิได้เด่นตัวใดเนาะพี่น้อง 54 12 26 9 10 14 เด่นมันก็ยังได้เด่นตัวเก่าพี่น้อง แต่ว่าบ่าวก็สิบ่เอาเนาะ มันเด่นตัวเก่าเนาะ ได้เด่น 9 กับ 0 เด้อพี่น้องเด้อ เด่น 9 กับ 0 คือเก่าเนาะ เด่น 9 กับ 0 เนาะ 01 ได้เด่น 4 กับ 5 เนาะพี่น้องเนาะ นี่ เด่น 9 กับ 0 แล้วก็ 41 4 กับ 5 เนาะ ก็สิมาจับให้ทั้งสองสูตรเลยเนาะพี่น้องเนาะ ก็ให้ไปทั้งสองสูตรเลยเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 5 เนาะ ก็สิมาจับ 9 ก่อนพี่น้อง 9 เนาะ 91 92 93 เนาะ 01 02 03 เนาะ นี่เอาสองสูตรมาลองจับเบิ่งเนาะพี่น้องเนาะ นี่ ถ้าว่าสูตรนี้บ่เข้าก็สูตรนี้ก็สิเข้าเนาะพี่น้อง ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ ว่าสูตรใดสิมาเนาะ ระหว่างสองสูตรนี่เนาะพี่น้องเนาะ นี่ 46 47 48 56 57 58 นี่ แล้วก็อย่าลืมตัดเล่นนำเด้อพี่น้องเด้อ 9045 นี่เนาะพี่น้องเนาะ นี่ 9045 เนาะ นี่ มาเบิ่งนำกันเนาะพี่น้องเนาะ ก็จับสองชุดก็สองสูตรเนาะพี่น้องเนาะ สูตรนี่ที่ว่ามันเดินดีเนาะ ก็ได้อยู่ 12 หางเนาะพี่น้อง สำหรับเด่นก็ให้เด่น 9 เนาะ สำหรับสูตรที่สองให้เด่น 4 นี่ อ่ะ นี่ก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเด้อ สำหรับแนวทางหวยลาวพัฒนาเนาะ ของบ่าวภูมิเนาะพี่น้องเนาะ มาเบิ่ง บ่าวจับให้ทั้งสองสูตรเลยเนาะพี่น้องเนาะ อ่ะ พี่น้องมักสูตรใดก็เอาไปเล่นเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ ก็ฝากให้กำลังใจบ่าวคือเก่าเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ สวัสดีครับ